హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఈజీ కుకింగ్ అండ్ క్రాఫ్టింగ్. ఈరోజు నేను గోబీ ఫ్రైడ్ రైస్ ఎలా చేసుకోవాలో చూపిస్తున్నాను. దీనికి ముందుగా కాలీఫ్లవరు ఇలా కట్ చేసుకొని బాగా కడిగి పెట్టుకోవాలి. దానిలో కొద్దిగా ఉప్పు, కారము, పసుపు, ఇంకా అల్లం వెల్లుల్లి పేస్టు ఇవన్నీ వేసుకొని ఒకసారి కలిపేసుకోవాలి. ఇప్పుడు దీనిలో 3 టేబుల్ స్పూన్లు మైదా పిండి వేసుకోవాలి. ఇది కూడా ఒకసారి కలిపేసుకోవాలి. కాలీఫ్లవర్లో ఉన్న వాటరు సరిపోవు కాబట్టి మధ్యలో కొద్దిగా వాటర్ అలా చల్లుకుంటూ కలుపుకోవాలి. మరీ ఎక్కువ వాటర్ వేసుకోకూడదు, జోరుగా అలాగ అయ్యేదాకా వేసుకోకూడదు, గట్టిగా ఉండాలి. ఇప్పుడు ఆయిల్ పెట్టుకొని ఆయిల్ వేడయ్యాక ఇలాగా విడివిడిగా ఒక్కొక్కటి కాలీఫ్లవర్ ముక్కలు వేసుకోవాలి. మొత్తం కలిపేస్తే అవి అంటుకుంటాయి, అందుకని విడిగా వేసుకోవాలి. ఇప్పుడు ఇవి బాగా క్రిస్పీగా మంచి గోల్డెన్ ఎల్లో కలర్ వచ్చేసాయి కదా. ఇప్పుడు వీటిని పేపర్ టవల్లోకి తీసేసుకుందాము. ఎక్స్ట్రా ఆయిల్ ఏదైనా ఉంటే పోతుంది. ఇప్పుడు బాండి పెట్టుకొని దానిలో ఆయిల్ వేసుకొని ముందుగా సన్నగా కట్ చేసుకున్న వెల్లుల్లి, పచ్చిమిర్చి ఇవి వేసుకొని ఒకసారి ఫ్రై చేసుకోవాలి. ఇప్పుడు దీనిలో సన్నగా కట్ చేసుకున్న క్యారెట్ వేసుకొని ఇవి కూడా కొద్దిగా ఫ్రై చేసుకోవాలి. ఇప్పుడు దీనిలో సన్నగా కట్ చేసుకున్న ఆనియన్స్, బీన్స్, క్యాప్సికము, స్ప్రింగ్ ఆనియన్స్, ఇంకా ఇక్కడ నేను ఫ్రోజన్ బఠానీ వేస్తున్నాను. ఇవన్నీ హై ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. ముక్క మరీ మెత్తబడాల్సిన పని లేదు, కొద్దిగా క్రంచీగా ఉంటే బాగుంటుంది. ఇప్పుడు దీనిలో కొద్దిగా చిల్లీ సాసు, టమాటో కెచప్ ఇవి వేసుకొని ఒకసారి కలిపేసుకొని వాటితో పాటు సోయా సాసు, వెనిగరు, సాల్ట్ లాస్ట్లో ఇవి వేసేసుకొని 1 నిమిషం పాటు ఉంచుకొని తర్వాత బాస్మతి రైస్ దానిలో వేసుకొని మొత్తము కలిపేసుకోవాలి. ఇప్పుడు మనం ఫ్రై చేసి పెట్టుకున్న గోబీ ఉన్నాయి కదా, అవి కూడా వేసుకొని కలుపుకొని లాస్ట్లో కొద్దిగా మిరియాల పొడి వేసుకొని కలిపేసుకుంటే ఎంతో టేస్టీగా ఉండే గోబీ ఫ్రైడ్ రైస్ రెడీ అయిపోతుంది. మీరు కూడా నా రెసిపీని ట్రై చేయండి తప్పకుండా. మీకు నా రెసిపీ నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.